เป็นตาสะออน หลายคนจะต้องอิจฉาชีวิตของน้องต่ายเนาะ ชายหนุ่มบ้านนอกจากเมืองล่องแจ้ง ได้มาอยู่กับอาจารย์ติงลี หัวหน้ากู้ภัยเมตตาธรรมอยู่ฝั่งประเทศไทย ชีวิตลื่นไหลดีคืนดีวัน ได้เฮียนฮู้เกือบทุกอย่างที่มีบนโลกนี้ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ มีข้อมูลข่าวสารอัปเดตจากตุ่นต่ายและกะอาจารย์ติงลีกับอ้ายคุณชายเล้งที่เดินทางมาที่ฝั่งนครหลวงเวียงจันทน์ สปป ลาว เดินทางมาเปิดชุดฝึกอบรมให้บรรดาครูบาอาจารย์น้องๆ นักเรียน พ่อแม่ประชาชนทั่วไปที่มีความสนใจเรื่องราวเกี่ยวข้องกับการปฐมพยาบาลเบื้องต้น ท่านผู้ชม เฮาก็จะได้เห็นกันแล้วละว่ามันเกิดอีหยังขึ้น คือชื่นมื่น อบอุ่นแบบบ่เคยมีมาก่อน สอนปุ๊บ 2 วันน่ะ พากันเดินทางกลับประเทศไทยทันทีทันใดเลยทุกคนเอ้ย เดินทางกลับทันทีทันใด เพราะว่ามีภารกิจ มีภารกิจใหญ่ในตอนเช้ามื้อนี้อีกตื่ม ท่านผู้ชมเอ้ย เฮ้ย บ่คิดบ่ฝันว่า ทั้งอาจารย์ติงลีมีหลากหลายเวียกงาน มีหลากหลายธุรกิจ อันกู้พอกกู้ภัยนี่เป็นเวลาว่างของเพิ่นซื่อๆ เพิ่นเฮ็ดเพื่อช่วยเหลือสังคม แต่อาชีพหลักๆ ของเพิ่นก็มีหลายอัน บ่ว่าจะเป็นรับงานออร์แกไนซ์ รับงานเฮ็ดพิธีขึ้นบ้านใหม่ นู่นนี่นั่น เป็นพราหมณ์เป็นเพิมไปเฮ็ดพิธี โอ้ หลายสิ่งหลายอย่าง คันถ้าหากว่าตุ่นต่ายฝึกฝนหล่อหลอมให้ดี กลับมาประเทศลาวจะเป็นผู้หนึ่งที่มีความรู้ความสามารถทางด้านศาสตร์และศิลป์ คันสิว่าแล้วเนาะ ศิลปะในการทำพิธี เพราะอยู่บ้านเฮานี่ยังบ่ทันมีอาจารย์ผู้ใดที่โด่งดังแบบอยู่ในสื่อสังคมออนไลน์ คันถ้าตุ่นต่ายเฮ็ดได้นี่คักเลย รับพิธีการฝังเสาเอกเสาโท รับพิธีการขึ้นเฮือนใหม่ รับพิธีเฮ็ดการขึ้นบ้านใหม่ โอ้ อันสิ่งเหล่านี้นี่มันบ่มีการสอนอยู่ในโรงเรียนใด ถ้าเราได้ข้อมูลข่าวสาร ได้ความรู้ตัวนี้มาน่ะ ข้อยเชื่อว่า 100 เปอร์เซ็นต์ ดังแน่นอนอยู่ทางฝั่งลาว มีอยู่มีกินแน่นอน ว่าอยู่มื้อวานนี่เป็นหยังคือว่าตัดสินใจเดินทางกลับประเทศไทยอย่างไววาแท้ และแม่นเพิ่นมีภารกิจตัวนี้ ท่านผู้ชมเนี่ย ดังที่ทุกคนเห็นรูปภาพฉายอยู่หั่นแหละ ต้องขอขอบใจอาจารย์ติงลีเด้อที่ถ่ายทอดมาให้พวกเฮาเห็น อาจารย์ติงลีพาศิษย์เอกของเพิ่น บ่ว่าจะเป็นคุณชายเล้งกับตุ่นต่ายไปที่ธรรมอุทยานหลวงปู่ศิลา โอ้ อยู่ที่นี่ได้เฮียนฮู้ทุกงานเด้อต่ายเอ้ย ว่าซั่น เสร็จงานสอนจากลาว ลุยต่องานออร์แกไนซ์ พิธีงานราชอีหยังเนาะ ข้อยอ่านบ่ออก ราชแม่นหยัง งานราช งานหลวงเนาะ ราชหลวง งานประจำสำคัญทุกทาง แฮชแท็ก ทีมงานมหาราช พิธีกรรมแห่งสยาม ฮับจัดงานบุญพิธีครบวงจร ทั่วประเทศและต่างประเทศเนี่ย ท่านผู้ชมเอ้ย คนที่จะไปทำพิธีแบบนี้นี่ คนต้องฮู้เรื่องราว บางคนต้องผ่านการบวชมาหลายพรรษา ฮู้เรื่องราวเกี่ยวกับพระพุทธศาสนา เกี่ยวกับบทสวดนั่น เกี่ยวกับคัมภีร์เล่มนี้ จะฮู้แบบนี้ได้ ท่านผู้ชมเอ้ย เพราะฉะนั้นอาจารย์ติงลีนี่ โอ้ บ่ธรรมดา บ่ธรรมดา ก็บ่คิดบ่ฝันว่าตุ่นต่ายเพิ่นตัดสินใจมาอยู่พี้ ทีแรกเพิ่นบ่ฮู้ดอกว่าอาจารย์มีความเก่งกล้าสามารถ มาอยู่กับอาจารย์แล้ว จะได้เฮียนหลายสิ่งหลายอย่าง ในโฮงเฮียนทั่วโลกนี่บ่มีสอนแบบนี้นะ ข้อยกล้าเว้าได้เลย โฮงเฮียนทั่วโลกบ่มีสอน แต่ว่าตุ่นต่ายได้ร่ำได้เฮียนแบบบ่ได้เสียเงินจักกีบ เฮียนฟรีหมดทุกอย่าง คาถาอาคมกะกราบเป็นลูกศิษย์เรียบร้อยแล้วเด้ นับตั้งแต่วินาทีกราบเป็นลูกศิษย์ นับตั้งแต่มื้อนั้นมาอาจารย์ติงลีก็เริ่มสอนทุกสิ่งทุกอย่างนอกเหนือจากคำว่าเป็นกู้ภัย สอนแปลกแหวกแนวนอกเหนือจากเป็นกู้ภัย เพราะเว้าหยัง เว้าตามซื่อว่า ตุ่นต่ายต้องมีการประกอบสัมมาอาชีพ วิชาอาชีพต้องสำคัญ บ่แม่นว่าอยู่บ่อยู่เจ้าสิไปเป็นกู้ภัยโดดๆ แล้วเจ้าบ่มีวิชาอาชีพใด แล้วเจ้าจะอยู่จั่งใด ครอบครัวเจ้าจะเอาหยังมากิน นี่คือสำคัญใด บางคนว่า โอ้ ไปเรียนเป็นกู้ภัย กู้ภัยนี่บ่มีเงินเดือนใด บ่มีเงินเดือน บ่มีเงินกิน มีแต่เงินตอนช่วงออกงานหั่น ค่าน้ำมูกน้ำมันเงินกินหั่น น้อยๆ เดียว บ่มีเงินเดือน คันถ้าบ่มีเงินเดือน คันถ้ากรณีว่าเจ้าบ่มีเวียกประจำ ชีวิตเจ้าก็จบ เจ้าบ่สามารถสิมาอาศัยกินเป็นกู้ภัยไป แล้วเจ้าสิมีเงินไปเลี้ยงดูครอบครัวบ่ กู้ภัยแต่ละคนนี่เป็นดราม่าแตกกันวื่นๆ กันแนวนี้แหละ ไปจ่ายเงินกองกลางที่เขาโอนมาช่วยเหลือ น้อยหนึ่งก็บ่ได้ ผิด เพราะฉะนั้นแล้วคนที่ไปเป็นกู้ภัยส่วนใหญ่แล้วคนที่มีวิชาอาชีพ มีรายรับ บางครั้งยังได้จกเงินตนเองไปเสียซ้ำในการไปช่วยเหลือคนอื่น เพราะฉะนั้นล่ะการที่อาจารย์ติ๊งลี่สอนให้ตุ่นต่ายเนาะ ตัวนี้สามารถเอาไปนำใช้ปฏิบัติ ไปประกอบวิชาอาชีพได้ ช่วงใดมีงานก็ไปรับงาน รับงานได้เงินมาแล้วก็ไปเป็นอาสาสมัครกู้ภัย คันช่วงใดโตบ่ว่างก็ให้คนอื่นไปก่อน ไปเอาเงินมาจุนเจือครอบครัวก่อน อันนี้เขาเอิ้นว่าอาสาสมัคร เพราะบ่ได้เงินเดือนกินเด้ การที่ได้ตัวนี้ โอ้ย คัก ต่อไปอาจจะเป็นหมอพร ต่อไปอาจจะเป็นหมอธรรม ต่อไปก็อาจจะเป็นหมอธรรมอู่สู่ขวัญนั่นแหละ หมอขึ้นเฮือนหมอเฮือนใหม่ หูย คักเลย แจ๋ว ข้อยมักทางด้านนี้อยู่แล้ว เฮ้ย อิจฉาเลยได๋นี่ อิจฉาตุ่นต่าย ที่ไปตกอยู่บ่อนดีแนวนี้นะ แต่ก็บ่เป็นหยังดอก อีกบ่เกินปี 2 ปีตุ่นต่ายกลับคืนมา ข้อยก็สิไปขอเป็นลูกศิษย์ซั้นละตั๊ว ไปเฮียนฮู้เอาไว้ บัดเฒ่ามาก็สิไปหาทำอู่สู่ขวัญ ทุกมื้อนี้ค่าจ้างไปทำอู่สู่ขวัญนี่ หมอทำอู่สู่ขวัญนี่ อยู่ลาวนี่ก็บ่ได้ถืกๆ ใด ไปงานหนึ่งเดี๋ยวนี้ก็ 7-8 แสน มันเป็นล้านได้ บางทีเป็นล้าน ท่านผู้ชม คันงานใหญ่น่ะ คันงานเล็กๆ น้อยๆ แค่เอา 3-4 แสนสิ อยู่บริเวณอ้อมเฮือน มันได้กินได้ ซึ่งแตกต่างจากแต่ก่อน แต่ก่อนนี่บ่มีเงินบ่มีคำ ได้ไปนี่ได้แต่เป็ดแต่ไก่ กลับคืนได้ขนมของต้อนมากิน เดี๋ยวนี้นี่ต้องได้มีเงินมีคำใส่เด้ ท่านผู้ชมเอ้ย เอ้า ก็ขอแสดงความยินดีกับตุ่นต่ายก็แล้วกันเด้อ ทุกคนเอ้ย เนาะ ก็บ่อิจฉาดอก เห็นคนลาวเฮาได้ดิบได้ดี ก็มีแต่ยินดีปรีดา แล้วก็ส่งเสริมเขาเจ้าให้ไปถึงฝั่งถึงฝัน กลับคืนมาเขาเจ้าเก่งก็ส่ำคนลาวเฮาเก่งขึ้น คนลาวเฮามีความรู้ความสามารถขึ้น ก็มีแต่ย่องยอชมเชย สนับสนุนเต็มที่ โดยการอ่านคลิปอ่านข่าว สิเอาเงินส่งไปให้เขาก็บ่มีเงินเด้ เนาะ เอา ผู้ใดเห็นแล้วขอคนละหนึ่งไลค์หนึ่งแชร์ เนาะ ฝากกดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดเห็นแล้วพวกเจ้ารู้สึกแนวใดเกี่ยวกับเรื่องนี้ สามารถแลกเปลี่ยนบทเรียนนำกันได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี